ฝนตกแฮงแท้ว่ามื้อนี้วะ เจ้าสิไปไสเฒ่า โอ้ย ข่อยว่าสิไปหาปลาแม่เฒ่ามื้อนี้ กินข้าวแลงซะก่อน พี่น้องเอ๋ย พอที่เสียงเพลงเสียงบ่ายออกแก๊สขึ้นมาเป่า ขอเชิญพวกพระเจ้ามาฟังเรื่องต่อนิทาน มื้อนี้ทีมงานเด้าฟ้าปีน ขอเสนอนิทานกลองในท้องเรื่องนาข้าวเปลือกพี่น้อง ฉากนี้นำพาพี่น้องพบกับ เอ อนุชา ราศี พร้อมกับคู่ชีวิตเมียสุดที่รัก นั่นก็คือ แม่ใหญ่ฝน รัตนวัฒน์ ชัยภักดิ์ เอาไหม เอามุ้งก่อนไหม ได้ ฝนตก เออ เจ้าก็ว่าสิไปหาปลา เดี๋ยวยังไปกันเลยรู้ว่า เฮ้ย ไปหาซะก่อน มาอาบน้ำเทื่อเดียว ข้อยอยากกินปลาหน่อยก่อนแหม ปลาเข็งหน่อยเอาไว้กินทีหลัง เอ้ย กินก่อนบ่ได้วะ บ่ สิเมื่อย สิเมื่อยก่อน บ่มีแฮงไปยามปลาเด้ เล่นโตครับเนี่ยก็ได้ ฝนงามแท้เนาะ เฒ่า จ้า มื้อนี้ฝนตกแฮงแฮง แม่น ข่อยตากผ้าไว้เปียกเบิด ข่อยลืมข้าว ฟ้าฮ้องบึ้มบั้มบึ้มบั้ม ข่อยชาร์จหม้อแบตไว้เรียบร้อย ข่อยว่าจังซี่ สิไปไส ข่อยสิไปหาปลาซะก่อน อ๋อ แม่ฝน โอ๊ะ ห้วยน้าสาว พี่อ้าย ฝนตกแฮงแฮงเอิ้น ปิดประตูเฮือนประตูซานดีๆเด้อ เอื้อยกับน้องสองคนเจ้านี่ จ้า เดี๋ยวพี่อ้ายสิไปหาปลาไปไต่ปลาซะก่อน เอาปลาคอตัวใหญ่ๆมาฝากให้แล้วพี่อ้าย โอ้ย ปลาคอมันบ่ค่อยใหญ่ดอก แต่ว่าอยู่นำอ้ายเนี่ยอยู่ น่ะ อันตัวน้อยๆน่ะปล่อยมันถิ่มเลยนะอ้าย เจ้าฮู้จังได๋น้าสาวว่ามันน้อย อุ้ย เบิ่ง ข่อยสิไปไต่มาให้เบิ่งนี่ ต้มปลาคอ คักแท้เนาะ คันเว้านำน้าสาวนั่นเป็นลิ่นๆรัวๆใส่กันโลด ข่อยก็หยอกลาวไปหั่นล่ะเฒ่า แล้วแนวบ่มีผัว เออ ก็ย้อนว่ามีผัวนั่นล่ะ อย่าสิเว้าดูหลาย เออ ข่อยก็ฮักคือน้องคือนุ่งนี่ โอ้ย เจ้าอย่าสิเครียดหลาย ข่อยว่ามันอ่านกินเจ้าอยู่เด้นี่ โอ้ย ข่อยฮักเจ้าผู้เดียวล่ะเฒ่า อย่านะ อย่าให้ เอาจังซี่ ข่อยสิบอกไว้เด้อ ว่า พากันปิดเฮือนปิดซานปิดประตูให้ดี อย่าให้ผู้ใดขึ้นมาเด็ดขาดเด้อ โจรหลายเด้อบ้านเฮา ช่วงนี้น้ำท่วม เออ โควิดก็หลาย ข่อยอยู่กับน้อง เอาสิ ข่อยสิมานอนเฝ้าหน้าเฮือนเลย เออ น้าสาว เจ้าเป็นแซ่เป็นสาวนอนกับเฝ้าดีๆ ปิดประตูเฮือนประตูซาน พี่อ้ายบ่ต้องห่วงค่ะ เออ บ่มีหยังเข้ามาทำลายเอื้อยฝนได้ค่ะ เอาจังซี่เด้อเฒ่าเด้อ จ้ะ ตามบ้านหั่นล่ะ เฝ้าไปเฝ้ามา ฝากไป เนาะ มันสิเด้อ ฝากไป เออ อัน พี่อ้าย ของข่อยอยู่ไส ของข่อย อยู่หัวกะได ข่อยห้อยไว้แล้ว โอเค โอเค ให้มันเต็มของเด้อ อันนี้ไหม หอมแก้มก่อนไป โอ้ย จังหอมไปซะก่อน โอ้ย มัน ข่อยสิอาบน้ำปะแป้งถ่าเจ้าเลยเฒ่า เอ้ย เจ้าบ่อาบมันก็หอมอยู่ดอก นั่น เนาะ น้อง หาข่อยหมาน น้องอยู่นี่ ไป ไป เฝ้าไปเจ้าน่ะ ไป ไป พี่อ้าย เดี๋ยวก็บ่ได้บ่ พี่อ้าย เฝ้าไปเด้อ สิบ่ได้กินปลาคอใหญ่ อายน้าสาวเนี่ย เฝ้าไป โอ้ย พี่อ้าย สิค้อนใส่หัวอยู่ดอก อย่าลืมปลาไหลนำเด้ออ้าย ให้มันไหลเลียไหลเลียนะพี่อ้าย มักคักเนาะน้าสาวก็ได้ เออ คักแท้เนาะ เว้านำผัวกูน่ะ เอาจังซี่ จ้า สิไปอาบน้ำเฝ้าประตูให้เอื้อยแหน่ เอื้อยย้านคนมาจอบเบิ่งเด้ ให้มีแต่ของใหญ่ๆอยู่นำหมู่นี่ คันมาคนมาจอบเบิ่งนี่คุบยากเด้ ข่อยยังเป็นตากินกว่าได้เอื้อย จิแม่นมึงงามเนาะ ไปฟ้าวไปอาบ ข่อยจะเบิ่งให้ เออ อาบแล้ว แล้วทาแป้งทาผัว ขึ้นห้องนอน โอละเนาะ ปลาร้าเอ้ยแก้มเจ้าปลาร้า ปลาร้าเอ้ยแก้มเจ้าปลาร้า มีผัวแล้วก็บ่ว่า ถ้าอักอยู่อักกิน พวกบ่สิ้นตัณหายังพากันมักม่วน อันนี้ก็มีส่วนให้ผิดลูกผิดเมีย พวกนิสัยเสียเสียหาลักตั้งแต่หมู่ ยามผัวเขาบ่อยู่จอบแอบตีท้ายครัว กิเลสหนาเมามัวนับมื้อซั่วเนาะคนเอ้ย เอาสิซะ เอาจั่งใดล่ะเอื้อย หล่านอนอยู่หน้าเฮือนเด้อ เอื้อยสินอนอยู่ทางใน เบิ่งเทื่อพี่อ้ายมึงมาปลุกเอื้อยเด้อ จ้าเอื้อย เข้าไปนอนโลดเด้อ น้องจะเบิ่งให้ เบิ่งดีๆ เด้อ เทื่อมีไผมาน่ะ มึงส่งเสียงเด้ เขาสิลากมึงเข้าป่าจักบ่ ไปก่อนเอื้อย หิวนอน เออ ไปนอน เอา ฮะนี่สิเว้าเรื่องที่เป็นไป หมอหนึ่งคนจังไร ถ้าจอบเมียหมู่ ยามผัวเขาบ่อยู่ จอบพิจารณา จัดที่นอนกัน ซ่อมเบิ่งฮอดเวลาผัวเขาขึ้นบ้าน เที่ยวนั่งคิดนั่งอ่าน จอบอยู่ไปมา ผัวกลับจากหาปลามันต้องมาเข้า วางแผนตั้งแต่เช้า สิลองเบิ่งมื้อแลงนี้ หลับแล้วบ่แล มึงหลับแล้วบ่ เอื้อย ยัง แต่จะนอนเนี่ยเดี๋ยวจะบ่มีหมอน กูก็ว่าสิใส่มึงนี่ล่ะ กูก็เลยถามว่ามึงหลับแล้วบ่ เอาหมอนเข้ามาให้เอื้อยแน่ซั่นดอก ไปนอนกันเลย เออ ได้เวลาพอดีผัวเขาบ่อยู่บ้าน มองซ้ายขวาทุกด้านแล้วก็ลงมือ มืดพอตาปื้อปื้อ บายเอาเข้ามาฟาดไปเคิงกะตา ถอกน้ำลงไป ย่านเขามาสงสัย เฮ็ดกะเฮ็ดฟ้าวฟ้าว ล่วงเข้าห้องไปยาวแล้วได้ลงเฮือนหนี นอนกัน ส่วนผัวเมียนั่นตียังนอนเสยบ่ฮู้ นอนบ่หลับตื่นเต้น ออกกำลังกายถ่าก็ได้วะ มื้อนี้ซะฝนอยู่เฮือนผู้เดียวอีกแล้ว โอ้ย บักเฒ่าเอแล้วมันสิเฮ็ดหยังดี สู้กูได้บ่ เป็นหยังเมีย เฮ้ย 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 เป็นไผล่ะนี่ จะมาหยังอ้าย เออ นั่นล่ะ มาเข้า มาเข้า อ๋อ ค่าปิดปากค่ะ ยังค่าปิดปากกว่านี้ ถ้าสะกอนบอกพี่อ้ายเขาเลยค่ะ โอ้ย รู้กัน รู้กัน มันเป็นธุรกิจ มันเป็นธุรกิจ เอามาค่ะ บอก อ้าย เว้ายาก เอ้า โอเค ฟ้าวมาล่ะ ฟ้าวลงมาเนี่ย คันพี่อ้ายมึงมาฟ้าวบอกกูเด้อ ตอนนั้นฟ้าวไป เออ มึงอย่าปาก หมาแท้เนาะมื้อนี้ โอ้ย ถูเสือมันมาเข้าก่อนนี่วะ โอ้ย เสียงมาเข้าแล้ว มาแล้วบ่เฒ่า ไม่ใช่ล่ะ เอ้ย ลืมมาเข้าอีแม่ ก็เลยต้องซื้อมา ไอ้เต้ เต้ โอ้ย ก็มันหมาคนตินี่ มันมากุยคือหมา จะมาหยัง อัน ฮะ เอามา ค่าปิดปาก เอามาเข้าซื่อๆ ก็มีค่าปิดปากติ เอ้า เขาบอกให้อ้ายกว่านี้ เอาจักบาท 200 อุ้ย มาเอาหลายแท้ เอ้า นั่นเขาบอกพี่อ้ายข่อย แต่จะมาหรือบ่มา บ่มีสแกนคนละครึ่งติ โอ้ย บ่รับ ภาษีมันแพง อ้ายมีอยู่ซาวหนึ่งแหละ 20 บาทก็เอามา โอ้ย โอ้ย เอามา เอามา มีมึง 100 พอดี กูหยิบมาผิด อย่าปากเด้อ ฟ้าวมาล่ะ ฟ้าวลงมาเนี่ย พี่อ้ายข่อยก็มา คันพี่อ้ายมาเอิ้นเด้อ ไปฟ้าว ส่งสัญญาณด้วย เข้าใจไหม มันคือมีแต่ข้าวเปลือกเนาะบัดนี้ มาอีกละที เมียว เมียว แมวก็มี เมียว มาอีกละทีเฒ่า หมา หมา มื้อหลังมาใหม่เด้อเฒ่าเด้อ เอาสิไปไสแล้ว เนี่ย มีอีกแล้ว โอ้ย บ่ไหวแล้ว บ่ไหวแล้ว โอ้ยเนาะ ว้าย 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 หยุดก่อน หยุด อย่ามา ว้าย หยุดก่อน โอ้ย คนตัวนี้ เจ้าต้องเอา เจ้าต้องเอา โอ้ย เจ้าเอาค่าผ่านด่านมาก่อน ข้อยฮู้นะว่าเจ้าจะไปหยัง ข้อยจะไปไส ข้อยฮู้ อย่าปาก อย่าปาก เอามา เอามา ข้อยเพิ่งปาผู้สาวมา เอามา ค่าปิดปาก สิปาให้กับปา มันบ่มีเงินทอนเด้ บ่มีก็เอามา เอาไป เอาไป เอาไปเลย อยากออกมายามใดก็ออกมา 1,000 น่ะนะ ไปเลย ไปมา ไปมา ปาตัว มันคือหมาแน่ใจมื้อนี้ โอ๊ย ไป ถ้าผู้ใดมาส่งซิกแหน่เด้อ ถ้าผู้ใดมาส่งซิกเด้อ อีพีนี้ ทั้งเบสก็ได้มา โอ้ยเนาะ คือเซอร์ไพรส์แท้วะ กูรอมื้อนี้มาโดนแล้วแม่ บักทองเบส เอ้ย หยุดก่อน หยุดก่อนค่ะ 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 อีหยังอีนี่ ค่าผ่านทางก่อน สิมาค่าผ่านนั่น กูมานำผัวกูเมือเฮือนนี่ เอาบอกเลยว่าจะมาเขา โอ๊ย ออกไปเลย ไปเลย โอ๊ย มาหยังอยู่นี่ หยุด มึงมาหยังอยู่นี่ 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 มาเขา มาเขาอยู่นี่ มึงมาอยู่เฮือนก็ได้ตัว โอ้ย ฮะ เห็นหมู่มาก็อยากมาเนาะ เออ บักห่านี่แหม บัดอยู่เฮือนเจ้าของคือบ่มา ละ กูจ้างมันมาก็ได้มา เฮ้ย ย่านเมียอ้ายมาตามล่าวี หยุด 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 หยุดเลย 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 ไม่เสียเอ้ย มาอีกอ่ะบ่ ฮะ มาอีกอ่ะ มานำหาอ้าย เฮ้ย มื้อนี้กูคือหมานแฮงใช่วะ เอ้า มานำหาอ้ายแหม เห็นอ้ายข่อยมานั่งนี่ บ่มีอ้ายไผทั้งนั้นอยู่นี่ เอ้า ข้อยฮู้นะว่าเจ้าจะมาหยัง มานำหาอ้าย อย่ามาตั๋วข้อย เอ้า ค่าผ่านด่าน เอ้า ให้ไม่ให้ อุ้ย มาเบิดนั่นล่ะ มาเบิดเลย มาเบิดเลย เอา มึงกินหาเงินเดี๋ยวไป นี่ เอาคนมาบอกให้เด้อ ฟ้าวมาล่ะ ฟ้าวลงมา เดี๋ยวมีอ้ายเขาจะมา มาเขาอีกแล้วเตี้ย กูฟ้าเหลืองแล้วเด้อนี่ สิมาดูแท้ โอ้ย เป็นจังใดหลับละไป มาเฒ่ามา ว้าย เจ้าก็สิมาดูแท้มื้อนี้ เจ้าไปคึกมาแต่ไส เนี่ย โอ้ย ไปลืมล้างขา ไปล้างขาก่อน เออ เจ้าลืมล้างขาเตี้ย เหม็น เหม็น เจ้าคือบ่เปิดไฟวะ บ่ เหม็นขาเจ้าของมาจากห้ามนี่ เดี๋ยวล้างขา เนี่ย ไผน้อสิมาอีกน้อบัดนี้ เฮ้ย เฮ้ย หยุด หยุด หยุดเลย นี่ก็บ่พลาดเลยเนาะ เดี๋ยวเลยออกจาก เออ ข่อยบ่เก็บจนดอก จะฟ้าวมา แล้วจะฟ้าวออกมา ถืกใจหลายเนาะ เนาะ อย่าลืมแกะเพลงให้ข่อยเด้อล่ะ ข่อยให้แล้วนะ เจ้าก็ส่งฟ้าว เฮ้ย มันพวกนี้คือเฮ็ดหนีแต่ว่า โอ้ย บ่ไหวแล้วเด้อ อย่ามาดูหลาย โอ้ย พี่ โอ้ย โอ้ย ได้ปลาก็บ่หมานเว้ย โอ๊ย เฮ้ย เฮ้ย หยุดก่อนค่ะ หยุด หยุด หยุดก่อน นี่ ฮะ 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 อิหยังนะสาว ผ่านด่านค่ะ ผ่านด่านหยัง ผ่านด่านหยัง อุ๊ย พี่อ้าย อุ๊ย ข้าผ่านด่านหยัง ผ่านด่านจับปลาค่อมาแลกข่อยก่อน โอ้ ปลาค่อ ปลาค่อก็ยังกินมื้ออื่นเช้าพุ้น อ๋อ จะมานอนหยังอยู่นี่ เอา ข่อยมาเฝ้าประตูให้เอื้อยฝน ข่อยย้านมีคนมา บ่ แล้วหลับไป หลับแล้วอ้าย เจ้าคือนอนนอนได้ซั่น ข่อยก็จะมาต่อขา ข่อยก็กำลังหลับตื่นๆ ข่อยเป็นห่วงเอื้อยแหม โอ้ โอ้ เอาไป ไปหานอนบัด ไป ไป ไปนอน แยกย้าย แยกย้าย ได้อยู่บ่ ปลาค่อใหญ่น่ะ ได้ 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 มื้ออื่นเช้ายังกิน เออ หุ้ย แม่ง แม่นไผมาม่าข้าวเปลือกบัดทีนี้ โอ้ ผัวกลับมาทุกเทื่อต้องม่าข้าวก่อนไปนอน มื้อนี้เกิดสังหรณ์ไผมาม่าข้าวเปลือก ข้าวสารมีเขาบ่เลือก หื้อมันบ่มื่นตา เอิ้นใส่เมีย โอ้ย เฒ่า ว่ามานี่บ่กระดัว อิหยังโวยวายอิหยังเดี๋ยวนี้คนสินอนแหม เจ้าเป็นบ้าซะบ่ ม่าข้าวเปลือกเฮ็ดหยัง ข้าวสารมีเจ้าคือบ่ม่า ไผล่ะ เขาเจ้าได้ล่ะม่า เว้าไป ข่อยฮอดก็ม่าเดี๋ยวนี้ ม่าสามเทื่อสี่เทื่อพุ้น แม่ง ขาลอยเลยนี่ ฮะ ขาลอยพร้อม เออ หาได้เนาะ มาลอยม่าข้าวเมียกูบัดทีนี้ เจ้านั่นล่ะ อย่ามาหาว่าข่อยทั่วทีปทั่วแดนไหล เอ้า เม้ย ข่อยจังได๋ ข่อยฮอดก็มาฮอดเดี๋ยวนี้ คือว่าไปล้างขาล้างแข้งหน่อยก็ล้างเล็บล้างตีนอยู่หั่นแหม โอ้ย ฝนเอ้ย เจ้าก็บ่เบิ่งหน้าเบิ่งหลังเบิ่งฟืนเบิ่งไฟแหน่บ่ เจ้าแม่นผู้ใดมาม่าแหน่บัดทีนี้ เบิ่งหยัง เจ้ามากูเทื่อเจ้าก็ม่าข้าว เจ้าก็เข้าไปหาข่อยไปนอนนำข่อยแหม โอ้ย นอนพร้อมบ่ สี่เทื่อพุ้นเด้ โอ้ย น้าสาว น้าสาว เอ๊ะ เจ้ามานี่เบิ่งอะ เจ้ามานี่ เจ้ามานี่ อีหยังพี่อ้าย ใส่ว่าดูแลกันอย่างดี ก็ดูแลอย่างดี แม่นไผมาม่าข้าวเปลือกนี่ ก็พี่อ้ายนั่นตัวมาม่า โอ้ย โอ้ย พี่อ้ายจังได๋เนาะ ตีทั้ง แม่นบ่แหละ แม่นบ่ ก็พี่อ้ายนั่นล่ะมาม่า อย่ามาหาตู่ข่อยทั่วทีปเด้อ กูมาสูนเด้อบัด ลูกมีพ่อมีแม่ อย่ามาเว้าแนวนี้เด้อ โอ้ย มันไปไสล่ะ บอกมันมานั่น ข่อยบ่ได้มา ไผซั่นมา ข่อยบ่ได้มา อ้อ กูสูนเด้อว่ะ โอ๊ย บักไหนม่าข้าวเปลือกมาตีกัน คันแม่นกูม่าทันมึงตายแน่ เจ้าบ่ได้ม่าติ สูนเลย บ่แม่นดอก เจ้าเว้าทั่วทีปทั่วแดน ข่อยบ่อยู่นำเจ้าหรอก ปากันโลด มื้อนี้อย่ามาใส่ร้ายข่อย ปาเลย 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 บ่อยู่ก็ได้ว่าซ้ำเฮียนผัวนี่ ปาเลย ปาเลย เฮ้ย มื้อนี้คือหมานแท้จังวะ ได้หลายกว่าค่าเก็บห้องน้ำ 3 บาท มันก็มื้อนี้ 100 200 300 320 บาท แต่ว่ามันหมานเนี่ย มื้อนี้เซาเก็บห้องน้ำ นอนได้นี่ ไอ้ฝนลาวคือหมานแท้วะ ขอลองเข้าไปนอนมันกันนะ มันสิหมานคือลาวบ่วะ เฮ้ย แม่งมาแล้ว ม่าเปลือกเมียกูวะ เฮ้ย เฮ้ย กินเหล้าแม่งเมาๆ เลย เฮ้ย ว้าย ไม่ไหวแล้ว วันนี้แม่งนอนดีกว่า บ้านกู เดี๋ยวแม่งพรุ่งนี้ไล่แม่งหนีเลย ว้าย อุ๊ย ไผมาสู้วะ อุ๊ย หมานแน่ๆ เลย อุ๊ย นอนวะ ว้าย โอ้ย อุ๊ย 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 โอ้ย โอ้ย ไอ้นี่มันก็ โอ้ย เอาแน่ เอาแม่มี โอ้ย โอ้ ฟาร่า โอ้ no no โอ้ย แม่มีฟาร่า ฟาร่า แล้วก็ซอย โอ้ย โอ้ย ขนมปัง ขนมจีบ โอ้ย โอ้โห อ้าว เมียกูหนีแล้วใครวะมันนอนในมุ้งวะ เฮ้ย ว้าย ใครวะ เฮ้ย น้าสาว เฮ้ย ว้าย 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 น้าสาว น้าสาว ว้าย ยาย กลับมาให้มันแล้วก่อน ยาย โอ้ย ยาย แน่ค่ะ พี่น้อง หมาเข้ามันก็จบไปแล้ว โอ้ย เก็บในที่นอน คิดได้นี่ นิทานก็จบลงไปแล้วนะคะพี่น้อง บ่ค่อยส่วงปานใดเว้ย เป็นหยังมันก็บ่ส่วง บทอีคือมันหน่อยโพด เอาอีกอยู่บ่ พักก่อน หันไปทางหลังติล่ะ เที่ยวนี่ พี่บอดก็มาเด้ มื้อหน้ามือกลองก็อยากมาเด้ มือกลอง พี่น้องครับ ก็เลิกเข้ามาแล้วเนาะค่ะเนาะ พี่น้องค่ะ ฮะ อิหยังน่ะสาว พี่อ้าย อิหยังน่ะสาว จั่งใดจั่งใดเฮาก็ได้ตกลงปองใจกันแล้ว กะป๋าเอื้อยมาเอาหนูซะ เอา มันสิดีบ่ บ่ดีก็เฮ็ดจั่งใดเนาะ นอนนำกันแล้วมาเฮ็ด เอานอนก็นอนซื่อ บ่ได้เฮ็ดหยังเด้ว่าหั่นนี่ อย่าว่าข่อย ข่อยค้างฮอดอินุโมโตะ โอ้ย แสบว่าเว้ย โอ้ย จะมันใส่หลายเนาะ ผงชูรสนั่นแหม ใส่หลายแสบหลาย บ่ใส่บ่แสบค่ะ เอาจั่งซี้ ค่ะ เดี๋ยวข่อยไปถ่าอยู่มุ้ง จะดีบ่ แต่ว่าอยู่นี่คนหลายหลาย บ่คือดอก เอาไปหม่องใหม่ เออ ไอ้เด่นเราก็อยากมาอยู่เด้ ไอ้เด่น อ้าย มาแม่อ้าย มาอยู่บ่อ้าย อาศัยล่ะไม่อ้ายข่อยบัดนี้นี่ เอาถือถ่าอ้าย แม่นหยัง อ้าย บ่มาเขานำเขาบ่คะ จอบเบิ่งอยู่ว่าหั่นเนี่ย โอ้ย ข่อยก็อยากมาเบิดล่ะเนาะ มากี่ละอ้ายเขามา มา บ่ทันเขาดอก ป่านนี้ล่ะมันบ่ได้มาดอก มันลงเบิดแล้ว โอ้ย สิมาให้กัน มายามบ่เป็นท่านี่แหม เอาสวดๆ ครับพี่น้องครับ เล็กๆ น้อยๆ จากพวกเราชาวทีมงานครับ